ތިޔަ ބަސް އިއްވާނޭ ހަމަ ޔަގީން. ތިޔަ އަޑު އަހާނޭ މީހެކޭ، ތިޔަ ބަސް އިއްވާނޭ ހަމަ ޔަގީން. ތިޔަ ވިސްނުމާއެކު ދާނެ މީ، ތިޔަ ރައްޔިތުންގެ އެކުވެރިޔަކީ. ފިކުރަކަށް ބެލުމެއްނެތް، ކުލައަކަށް ބެލުމެއްނެތް، މިނިވަން ކެނޑިޑޭޓް މީ، ހިތްހެޔޮ މީހެއް މީ. ފިކުރަކަށް ބެލުމެއްނެތް، ކުލައަކަށް ބެލުމެއްނެތް، މިނިވަން ކެނޑިޑޭޓް މީ، ހިތްހެޔޮ މީހެއް މީ. ކުރިނބީގެ މުސްތަޤުބަލް މީ، އެންމެންގެ އެކުވެރި މީ ވިސާމް. ކެނޑިޑޭޓް ނަންބަރު 2އަށް ވޯޓުލާ، ހެޔޮ ބަދަލަކަށް ހޮވަންވީ ވިސާމް. މަލަފެހި ކުރިނބީގެ ކައުންސިލް ރައީސް ކަމަށް މިނިވަން ކެނޑިޑޭޓް އަލީ ވިސާމް ހޮއްވަވާށޭ. މަލަމަތި ފެނިފާ ޔަގީން ކޮށްލައްވާށޭ. ކުރިނބީއަށް މުޅިން އާ ދިރުމެއް ލިބޭނެ. ކުރެވޭނެ، ކޮށްދޭނެ، ތަރައްޤީ ކޮށްދޭނެ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިނިވަން ޖަގަހަ ޖަލްސާގެ ހަވަނަ ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށާ، ދުރާ ގާތުން މި ބައްދަލުވުން އައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ. އަޅުމެން ސިލްސިލާކޮށް މި ގެންދާ ބައްދަލުވުމުގެ ހަވަނަ ބައްދަލުވުމުގަ އަޅުގަނޑު ބައްދަލުވުން، ވާހަކަ ދައްކަމުން ދާއިރުގަ ހަމަ ތިބޭފުޅުން ހަމަ މޮޑިވެފަ އަރިކޮޅަށް އިންސާފު ކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ވަޑައިގެން ތިއްބެވި ފަރާތްތަކުގެ އަރިހުން އެދެން. އާދެ، މިރޭ އަޅުގަނޑު ފާހަގަކޮށްލަން މިއޮތީ އަޅުގަނޑުގެ މިނިވަން މެނިފެސްޓޯގެ މައިގަނޑު ތަނބުގެ ވާހަކަ. އަޅުގަނޑު އިންތިހާބުގެ ވާހަކަ އެންމެ ފުރަތަމަ ފަށަމުން ވެސް ބުނީ، ކުރިނބީގަ އަޅުގަނޑުމެން މި ތިބީ މިރަށުގަ ތައުލީމު އޮތީމައޭ. އެ ތައުލީމީ ބިންގާ ވަރުގަދަ ކުރާނަމޭ. ތައުލީމަށް ނުކުރި އިންވެސްޓެއް އަޅުގަނޑުމެން އެހެން ކަމަކަށް ނުކުރާނަމޭ. އަޅުގަނޑުމެން އެކަން ހަމަ ހަނދާން އާކޮށްލަމުން މިރޭގެ ޖަލްސާ މި ފަށަނީ. އަޅުގަނޑުމެން އެކަމަށް އިންވެސްޓް ކުރަން ކިތަންމެހާވެސް ބޭނުން. އެހެން ނަމަވެސް، ކުރިނބީގެ އިޤްތިޞާދު ވަރުގަދަވީ ވަރަކަށް ރަށުގެ ތައުލީމު ވަރުގަދަ ކުރެވޭނެ. ރަށުގަ މިނިވަން އިޤްތިޞާދެއް ބިނާ ކުރީމަ، ތައުލީމީ ދަރިން އެކުދިން އެ ހާސިލްކުރާ ތައުލީމުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ މި ރަށުގަ ތިއްބަވައިގެން ހިފޭނީ. އަޅުގަނޑުމެން މާ ކުރީން ފެށިގެން މި ބުނަނީ، ކުރިނބީއަކީ ފިނި ފެހި ރަށަކަށް ހަދާދޭނަމޭ. އެއްގޮތަކަށް ވެސް ދެތިން ލަފްޒު އެއްކޮށްލާފަ އަޅުގަނޑުމެން ހަމަ އެއްޗެއް ބުނާންވެގެން ބުނަނީކީ ނޫން. އަޅުގަނޑުމެން މިތިބީ ކުރިނބީއަކީ ފިނި ފެހި ހިތްގައިމު ރަށަކަށް ބަދަލުކޮށްލަން އަތުކުރި އޮޅައިގެން. ބޭނުމަކީ ރަށުގެ އިޤްތިޞާދަށް އެކަމުން ފައިދާތަކެއް ކޮށްދިނުން. އަޅުގަނޑުމެން މި މަސައްކަތް ފެށީކީ މި އިންތިހާބަކަށް ނޫން، މި ކެމްޕޭނަކަށް ނޫން. އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަމުން އައީ މި ރަށާ ދޭތެރޭގަ. މި ރަށުގެ މަލަމަތި ރީތި ކުރަން. މި ރަށް ހިތްފަސޭހަ ކުރަން. މި ރަށް ފެހި ކުރަން. މި ރަށް ފިނި ކުރަން. އަދުގެ ކައުންސިލުން ތަންތަން ސާފުކޮށްލަން ވީމާ، އެތާ ހުންނަ ހުރިހާ ގަހެއް ނޮޅާ އުކާލިއެއްކަމަކު، އަޅުގަނޑުމެން އެކަންކަން އެގޮތަކަށް ނުކުރާނެ. ތަންތާ އިންދާ ހައްދާ ބޮޑެތި ގަސްތައް ނަގާ އުކާލާކަށް ނުޖެހޭނެ. އެއްކަލަ ގަސްތައް ރީލޮކޭޓް ކޮށްލެވޭނެ. ވަރަށް ފަސޭހަ ސިމްޕަލް ކަންކަން މި ހުންނަނީ. އެހެނެއްކަމަކު އެބޭފުޅުންގެ އެ ވިސްނުން ނެތީތީވެ އެބޭފުޅުން ގަސްތައް ނަގާ އުކާލަން. ފަހަރެއްގަ ވެދާނެ ނޭނގެނީ ކަމަށް ވެސް. އަޅުގަނޑުމެން މީގެ 4 އަހަރު ކުރިން މިރަށުގެ ޒުވާނުންނާ ގުޅިގެން، މާލޭގަ ތިބެ މަޝްވަރާގެ މޭޒުގެ ދޮށުގަ މަޝްވަރާ ކުރެވި، އެކަންކަން ރަނގަޅަށް އިންތިޒާމު ކުރެވިގެން، އެޕާޓްމަންޓްގެ ސިޓިން ރޫމުގަ ވެލިބަސްތާ ޖަހާގެން، ފުޅިމަދު ފޮށިގަނޑުގަ ޕެކެޓުކޮށްގެން، އެ ގަސްތައް މާލޭގެ އެކި އަވަށްތަކުން އަޅުގަނޑުމެން ހޯދާގެން، އިންދާގެން އޭތި ރަށަށް ގެނެސްގެން، ރަށުގެ ރައްޔިތުންނާ ގުޅިގެން، ރަށުގެ އެކި ސަރަހައްދުތަކުގަ ގަސް އިންދިން. ފިތުރޯނު ގަސްތައް މީގެ 4 އަހަރު ކުރިން އަޅުގަނޑުމެން އިންދީ މި ރަށަށް ފިނިކަން ބޭނުންވާތީ. މީގެ 3 އަހަރު ކުރިން އަޅުގަނޑުމެން މާހާޅަލަ ގަސްތައް މިރަށުން ހޯދާގެން ހުޅަނގު މޫސުމުގަ ނިކުމެ އިންދީ، އެ ގަސްތަކުން މިރަށުގެ ރައްޔިތުންނަށް ފިނިކަން ދޭން ބޭނުންވާތީ. މީގެ 2 އަހަރު ކުރިން އަޅުގަނޑުމެން މާލޭ މަޑިމަސްވަކަރު ގޮސް ހޯދާގެން، މިރަށަށް ގެނެސްގެން އެ އިންދާގެން އެ ގަސްތައް ބަލަހައްޓަމުން މި ދަނީ، މިރަށުގެ މާހައުލު ރީތި ކުރަން، ހިތްގައިމު ކުރަން އަޅުގަނޑުމެން އެދޭ ވަރުން. އެއްގޮތަކަށްވެސް މި އިންތިހާބަކަށް އަޅުގަނޑުމެން ކުރި ކަންކަމެއް ނޫން. މި ރަށް މާދަމާ އޮންނަން ބޭނުން ވާ ގޮތް އަޅުގަނޑުމެން ޒުވާނުންގެ ސިކުނޑިތަކުގަ ދިޔައީ ކުރަހަމުން. އެ ކުރެހުންތަކުގަ ކުލަޖައްސަން އަޅުގަނޑުމެން ކޮންމެހެން ގޮނޑީގަ ހުންނާކަށް ނުޖެހޭ. އެކަންކަން ހާސިލުކުރަން އަޅުގަނޑުމެން އަމިއްލަ ފަރުދީ ހައިސިއްޔަތުން ކުރެވޭނެ ކަންކަން ހުރޭ. އެކަންކަން އަޅުގަނޑުމެން މިދިޔައީ ބަރާބަރަށް ކުރަމުން. ހަމަ އެއާއެކުގަ މި ހުވަފެންތަކުގަ ކުލަ ޖައްސާ ހަގީގީ ބޮޑު މަންޒަރު ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދޭން އަޅުގަނޑުމެންނަށް ރަށު ކައުންސިލްގެ ރައީސްގެ ގޮނޑިވެސް މުހިއްމުވީ. އަޅުގަނޑުމެން މިއަދު ދެކޭ އެންމެ ބޮޑު ހުވަފެނަކީ، ރަށުގެ އެންމެ ފުޅާ ދެ މަގު، ރަށްދެބައި މަގާ ދެވިނަ މަގުގަ، ދެ މަގުގެވެސް ކޮޅުން ކޮޅަށް ހިޔާ ލިބޭ ބޮޑެތި ގަސް އިންދުން. އެ މަގުތަކުގަ ނަރުދަމާ އެޅިއެއްކަމަކު، ކަރަންޓު ކޭބަލްތައް އެޅިއެއްކަމަކު، ފެން ލައިނުތައް އެޅިޔަސް، ޓީވީ ކޭބަލްތައް އެޅިޔަސް، އިންޓަނެޓް ކޭބަލްތައް އެޅިޔަސް، ގަހަށްވެސް ޖާގަ އޮންނާނެ. އެއްގޮތަކަށްވެސް އެ ފުޅާ މަގުތަކުގަ ޖާގަ ނެތި ނުދާނެ. ހުރިހާ ފަރާތްތައް މަޝްވަރާ ކޮށްގެން، ރަށުގަ ހެދިފަހުރި ބައެއް ގަވާއިދުތަކުން ޖާގަ ހޯދާގެން، ޖާގަ ނުލިބޭ ކަމަށްވާ ނަމަ، ޖާގަ ހަދާގެން ވެސް، އެ މަގުތަކުގަ ބޮޑެތި ހިޔާ ލިބޭ މަގަށް ގެއްލުން ކުޑަ ގަސްތައް އަޅުގަނޑުމެން އިންދާނެ. އަޅުމެން ވަރަށް ބޭނުން މުޅި މަގުގަ އަނބުގަސް ޖަހަން. އެ ގަހުން ހިޔާ ލިބެން. އެ ގަހުން މިރަށަށް މޭވާވެސް ލިބެން. އެފަދަ ޕްރޮޖެކްޓްތަކެއް ރަށުގަ ހިންގާ، ރަށުގެ އެންމެ ބޮޑެތި މަގުތައް ހިޔާކުރާނަން އިރާދަކުރެއްވިއްޔާ. ހަމަ އެއާއެކުގަ ރަށުގެ ބާކީ ހުރި މަގުތައް އަޅުގަނޑުމެންނަށް އެނގޭ މިރަށުގަ އުސޫލުތައް ހެދިފަ ހުރިކަން، އެ އުސޫލުތަކުގަ ހުރީ ގަސް އިންދާނެ ވަރަށް ހަނި ފުރުސަތުތަކެއްކަން. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކުރާ މަސައްކަތަކަށް ވެގެން ދާނެ ރަށުގަ މިގޮތަށް ހެދިފަ ހުރި އުސޫލުތަކަށް ބަދަލު ގެނައުން. ގާނޫނީ ގޮތުން ހުރި ހުރަސްތައް އަޅުގަނޑުމެން ނައްތާލާނެ. އެއަށް ފަހުގަ އަޅުގަނޑުމެން ގާނޫނީ އިމުގެ ތެރެއިން ރަށް ފެހިކުރުމަށް ޖާގަ ހޯދާނަން. އެ ހޯދާ ޖާގައިގެ ތެރެއިން އަޅުގަނޑުމެން މިރަށުގެ ހަނި މަގުތަކުގަ ވެސް ފެހިކަމާ ހިތްގައިމުކަން ގެނުވާނެ ގޮތަކަށް މަގުގަ ހިނގާ ފަރާތްތަކަށާ ދުއްވާ އުޅަނދުތަކަށް ދަތި ނުވާނެހެން ޕޮޓުގަ ގަސް އިންދާގެން އެއްކަލަ ހިތްގައިމު ކުރިނބީ ހޯދަން ޖަރީ ކުރާނެ. އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން މި ކަންކަން ކުރާކަށް ފަހަކަށް ނުޖެހޭނެ. މި ރަށަކީ ހިތްގައިމު ރަށަކަށް ކޮންމެހެން ވެސް ހަދަން ޖެހޭ. އެކަން ކުރަން ކުރަންޖެހޭ ކަންކަން އަޅުގަނޑުމެން މިހިރީ ނޯޓުކޮށްގެން، ލިޔެގެން، ކުރަހާގެން، ކުލަޖައްސަން ތައްޔާރުވެގެން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އިސާހިތަކު އެ ކަންކަމަށް މަސައްކަތް ފަށާނަން. އަޅުގަނޑު ކައުންސިލުގެ ރައީސްކަމުގެ ހުވާކުރާ ފުރަތަމަ ދުވަހު ވެސް އެކަން އެގޮތަށް މިންވަރު ކުރައްވާފި ކަމަށް ވާ ނަމަ، ނާސަރީގަ ގަސް ބަހައްޓާނަން. އެންމެ ފުރަތަމަ ދުވަސް ވެގެންދާނީ އެކަމުގެ ބިންގާ އަޅުގަނޑުމެން އަޅާ ދުވަހަށް. 2 އަހަރު ފުރިގެން ދާއިރެއްގަ މި ރަށުގެ ހުރިހާ މަގެއްގަ ގަސް އިންދާނަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން 5 އަހަރެއް ބޭނުން ނުވާނެ މިކަން ކުރާކަށް. 2 އަހަރު ތެރޭގަ ކުރިނބީގެ ހުރިހާ މަގެއްގަ ގަސް އިންދާ، އެ މަގުތަކުން ހިޔާ ލިބޭނެ ގޮތް، އެ މަގުތަކުން ހިތްތަކަށް އުފާވެރިކަން ގެނުވާނެ ގޮތް ހަދާދޭނަން. ހަމައެކަނި ގަސް އިންދާ ހައްދާ ބޮޑުކުރިއެއްކަމަކު އަދި މިކަން ނުނިމޭ. އަޅުގަނޑުމެންގެ ލޯތަކަށް އެބަ ފެންނަން ޖެހޭ މި ގަސްތަކުން ލިބޭ ހިޔާ. މިހާރު މިރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ފެންނާނެ ފުޓްސަލް ދަނޑު ކައިރީގަ ހެދިފަ ހުރި ފިތުރޯނު ގަސްތަކުން ލިބޭ ހިތްގައިމު ހިޔާ. އެހެނެއްކަމަކު އެ ހިޔަލުގެ ހިތްގައިމުކަމާ އަރާމުކަމާ އަޅުގަނޑުމެންނަށް ލިބެން އޮތީ އެ ކަމަށް މަގު ކޮށީމަ. އެ ގަސްތައް ދަށުގަ ބެންޗު ޖެހީމަ އެ ހިޔަލުގެ ފޮނި މީރުކަން އަޅުގަނޑުމެންނަށް ލިބޭނީ. އެ ގަސްތައް ދަށުގަ އުނދޯލި އެލުވާ ދިނީމަ ރައްޔިތުންނަށް ހިތްހަމަޖެހުމެއް ލިބެން އޮތީ. ހަމަ ނުފެންނަނީއޭ. ހިޔަލެއް އޮތަސް ގަހެއް އޮތަސް އެއްގޮތަކަށް ނުފެނޭ. ފެންނަ ނަމަ މިއަދު އެ ގަސްތައް ދަށުގަ އިށީންނާނެ އެއްޗި ހުންނާނީ ގާއިމު ކޮށްފަ. ބެންޗު ވެސް ޖެހީސް ފެނުން ނަމަ، އުނދޯލި ވެސް އެލުވީސް ފެނުން ނަމަ، ފެންނާނެ ލޮލެއް ނެތި. ކައުންސިލްގެ މެމްބަރުންނަށް މިފަދަ ކަންތައް ނުފެންނާތީ އަޅުގަނޑު މި ބުނަނީ މިހާރު މި ކައުންސިލަކަށް މިކަމެއް ނުވެޔޭ. އާ ކައުންސިލަކަށް ޖާގަ ދޭން އެބަ ޖެހޭ. އެކަން އަޅުގަނޑުމެންނަށް މިދަނީ ފެންނަމުން. އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ ވަރަށް ސާފުވާނެކަން. އަޅުގަނޑު އުއްމީދަކީ ތިޔަ ލޮބުވެތި ރައްޔިތުން މިކަންކަމާ ދޭތެރޭގަ ފުންކޮށް ވިސްނުން. އެއްގޮތަކަށް ވެސް މީކީ ވަކި ފަރުދަކަށް ފައިދާވާނެ ގޮތަކަށް އަޅުގަނޑުމެން ކުރާ ކަންކަމެއް ނޫން. މީ ތިޔަ ލޮބުވެތި ހުރިހާ ރައްޔިތުންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނުވަން ވެގެން އަޅުގަނޑުމެން ކުރާހާ މަސައްކަތް. އަޅުގަނޑުމެން އާދޭހާއެކުގަ މި އެދެނީ. ކުރިއަށް އޮތް އިންތިހާބުގަ އަޅުގަނޑު ކުރިނބީ ކައުންސިލްގެ ރައީސްކަމަށް ހޮއްވަވާ ދެއްވާށޭ. އަޅުގަނޑުމެން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށްޓަކާ އުފާވެރިކަން މި ރަށަށް ގެނުވާނަމޭ. އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް ހަނދާނަކުން ކައްސާ ނުލާ، މަގުތަކަކީ ހަމައެކަނި ގަސް އިންދަން އޮތް ތަންތަން ނޫންކަން. އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ހަނދާން އެބަ ހުރި އަޅުގަނޑު ކައިރީގަ މިރަށުގެ އިސް ރަށްވެހިން ދެއްކި ވާހަކަތައް. އަޅުގަނޑު މިއަދާ ޖެހެންދެން ހިނގަމުން މި ދިޔަނީ، އަޅުގަނޑު ހިނގަމުން މި ދަނީ، އަދި ހިނގާނީ ވެސް މިރަށުގެ އިސް ރަށްވެހިންގެ ހިޔާލާ މަޝްވަރާޔާ އެކުގަ. އަޅުގަނޑު ނަސޭހަތް ދެއްވާ. އަދި އެބޭފުޅުންނަށް ހަމަ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ވެސް އަދާކުރަން ބޭނުން. މަގުގަ ގަސް އިންދުމުގެ އިތުރުން މަގުތައް ވާން މި ޖެހެނީ ރަށުގެ އެންމެހާ ރައްޔިތުންނަށް ހިނގާލަން ފަސޭހަ، އެއްގަމު އުޅަނދުތައް ދުއްވަން ދަތި ނުވާނޭ ގޮތަށް ބެލެހެއްޓޭ މަގުތަކަކަށް. ރަށުގެ ހުރިހާ މަގުތަކެއް ކައުންސިލުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ދައުރެއްގަ މޮނީޓާކޮށް ބަލަހައްޓާނެ. އެއީ ކައުންސިލަށް ލާޒިމް ކަންކަން. އެ މަގުތަކުގަ ދުއްވާ އުޅަނދުތަކަށް ދަތިވާ ގޮތަށް މަގުތަކުގެ ބެހެއްޓޭ އެއްޗިއްސާ، ގަސްގަހުގެ ގޮފިތައް ތިރިވާ ވަރާ، އެ މަގު ހިނގާ ފަރާތްތަކަށް ދަތިވާ ގޮތަށް މަގުގަ ހުންނަ ކުނިބުނި އަޅުގަނޑުގެ ލޮލަށް އިރާދަކުރެއްވިއްޔާ ފެންނާނެ. އެއީ ކޮންމެހެން ވެސް އަޅުގަނޑުމެން އިސްލާހު ކުރަން ޖެހޭ ކަންކަން. ރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް މިކަންކަމުގަ ބޭނުންވާނެ. އަޅުގަނޑުމެން ކުރިއަށްދާނީ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ އަދި އެހީތެރިކަމާ އެއްބާރުލުމާ ވެސް އެކުގަ. އަޅުގަނޑު އެކަން ޔަގީން ކުރަން. އަޅުގަނޑުގެ ތަސައްވުރު ނިމިގެން މިދަނީ، ރަށަށް ޒިޔާރަތްކުރާ ހުރިހާ ފަރާތްތަކުގެ ހިތްތައް ފަތަހަ ކުރާ ފަދަ، މިރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނުވާ ފަދަ، ހިތްގައިމު މަގުތަކެއް އޮތް ހިތްގައިމު ރަށަކަށް ކުރިނބީ ހަދާލެވުނީމަ، ކުރިނބީ ބަދަލުކޮށްލެވުނީމަ، އެ ދުވަހަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަމުން މިދަނީ. އަޅުގަނޑު ފެށީ އިޤްތިޞާދުގެ ވާހަކައިން، އެހެންނަމަވެސް އަޅުގަނޑަށް ދެއްކުނީ ރަށް ފެހިކުރާ ވާހަކަ. އެއްގޮތަކަށްވެސް އޮޅިގެން މިސްރާބު ބަދަލުކޮށްލީކީ ނޫން. ކޮންމެހެންވެސް ރަށުގަ މިނިވަން އިޤްތިޞާދެއް ބިނާކުރަން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ވީމަ، ރަށް ފެހިކުރާ ވާހަކަ ދައްކާލެވުނީ. އަޅުގަނޑުމެން މި ދެކޭ މިނިވަން އިޤްތިޞޯދެކޭ މި ބުނަނީ، ރަށުން އާމްދަނީ ލިބޭނެ ގޮތްތަކަކަށް މިރަށް ބަދަލުވާ ވާހަކަ. މިރަށު ރައްޔިތުންގެ ޖީބަށް ފައިސާ ވަންނާނެ ގޮތް، އާމްދަނީ ލިބޭނެ މަގުތައް ކޮށާދޭ ވާހަކަ. ހަމައެކަނި ވަޒީފާއިން މި ލިބޭ އާމްދަނީ މިރަށު ތެރޭގަ އެނބުރިގެންނެއް މި ރަށުގެ އިޤްތިޞޯދަކަށް ނުފުދުނު. މިރަށަށް ކޮންމެހެން ވެސް އެބަ ބޭނުންވޭ ރަށުން ބޭރުން މިރަށަށް އާމްދަނީ ވަންނާނެ ގޮތްތަކެއް. މިހާރުގެ ޒުވާނުންނަށް މިކަން ވަރަށް ސާފުކޮށް އެނގިލައްވާނެ. އާމްދަނީ ލިބޭނެ އިތުރު ގޮތްތަކެއް ނެތްކަމަށްވާ ނަމަ، އަޅުގަނޑުމެން މިރަށުގެ މި ކުޑަ އިޤްތިޞޯދު ކުރިއަކަށް ނޭރުވޭނެ. ކައުންސިލަށްވެސް އާމްދަނީ ލިބެންޖެހޭ. ހަމަ އެއާ އެކުއެކީގަ މިރަށުގެ ރައްޔިތުންނަށް، ރައްޔިތުންގެ ޖީބުތަކަށް އާމްދަނީ ލިބޭނެ މަގުތައް އަޅުގަނޑުމެން ކައުންސިލުން އިސްވެ ކޮށާދޭން ޖެހޭ. ރަށް ކުޑަވާހަކަ ގިނަ ފަހަރަށް ރައްޔިތުން ދައްކަނީ މާޔޫސްކަމާއެކުގަ. އެހެނެއްކަމަކު ރަށް އޮތް ލޮކޭޝަންގެ މުހިއްމުކަމާ ރަނގަޅުކަމުގެ ވާހަކަ ދައްކާނެ ދުލެއް ނެތް. ރަށް މިއޮތީ ވަރަށް ފައްކާ ލޮކޭޝަންއެއްގަ މުޅި ހދ އަތޮޅުގެ މެދުގަ. މުޅި އަތޮޅުގެ ހުރިހާ ރައްޔިތުން ޒިޔާރަތްކުރަން އެހާމެ ފަސޭހަ ރަށެއް މިރަށަކީ. ލަފާފުރާކަށް މިއަދަކު ދައްޗެއް ނޫން. ބަނދަރު ގިރާޖުކުރެއްވީތީ ޖާގަވެސް އޮންނާނެ. މެހެމާންދާރީ ރަނގަޅު ހިތްހެޔޮ ރައްޔިތަކު ދިރިއުޅޭ ހިތްގައިމު ރަށެއް މިރަށަކީ. ކުރާންވީ ކަމަކީ މި ރަށް ނަލަކޮށްލަންވީ. މި ރަށް ރީތިކޮށްލަންވީ. ޗާލު ރަށަކަށް މި ރަށް ބަދަލުކޮށްލީމަ، މި ރަށަށް ޒިޔާރަތްކުރާނެ އެތައް ބަޔަކު އެބަތިބި. އަޅުގަނޑު ހަމަ ހަނދާން އާކޮށްލަން ބޭނުން ކުރިނބީ ޔޫތު މޫވްމަންޓުން މިރަށަށް ކޮށްދިން އަގުހުރި ހިދުމަތް. ކަނޑޫފަލުގެ އެޅި ފާލަމާ އެކުގަ މިރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުގެ އަދަދު ދިޔައީ ބޮޑުތަނުން އިތުރުވަމުން. ފާލަން ހަލާކުވަންދެން އެ ރެކޯޑްތައް ދިޔައީ މައްޗަށް. އެހެނެއްކަމަކު މިއަދު އެފަދަ ތަނެއް ނެތީތީވެ އަޅުގަނޑުމެން ހަމަ ހިތާމަކުރަން އެބަޖެހޭ. މި ރަށަށް މީހުން ޒިޔާރަތްކުރާނެ އެންމެ މުހިއްމު ސަބަބަކަށް ވެގެންދާނީ މިރަށުގެ ގުދުރަތީ ހިތްގައިމުކަން. ދޮންވެލި ތުނޑިއަކާ ފަޅެއް ނެތްކަމަކު މިރަށުގެ ގުދުރަތީ ވެއްޓަކީ ރީތި ހިތްގައިމު ރަށެއް. މި ރަށުގަ ދެ ކަނޑޫފާ އެބެ. މި ރަށުގަ ވެސް ދޮންވެލި ގޮނޑުދޮށެއް އެބެ. މި ރަށުގެ ހޭޅިމަތި އެހާމެ ރީތި. މި ރަށުގަ އާސާރީ އެތައް ތަނެއް ވަޅުޖެހިފަ އެބަހުރި. މި ވަސީލަތްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ނެރެފަ ޕޮލިސް ކުރަން. މާކެޓް ކުރަން އެބަ ޖެހޭ. މީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަންކަން. މިކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ ލިޔަމުން ކުރަހަމުން ދިޔަ ތަސްވީރުތައް އަދިވެސް އަޅުގަނޑު ބޭނުން ތަންކޮޅެއް ތަފްސީލު ކޮށްލަދޭން. އަޅުގަނޑު މި ވާހަކަ ފަށާއިރުވެސް އަޅުގަނޑަށް އެނގޭ ވަރަށް ގިނަ ފާޑުކިޔުންތަކެއް މިކަމުގަ އޮތްކަން. އަލީ އުޅެނީ މުޅިން ކުޅޭ ކުޅޭ ކަންކަން ކުރާށޭ ކިޔާގެން އެ ދައްކާ ވާހަކަތަކަކީ ވަރަށް ހަނި ވިސްނުމަކުން ވިސްނާތީވެ ދެއްކޭ ވާހަކަ. މިއަދު ރާއްޖޭގަ ކުރިއަރާފަ ހުރި ރަށްތަކަކީ މާލެ އަދި ބޮޑެތި ބައެއް ރަށްތައް ފިޔަވާ މި މަގުން ހިނގި ރަށްތައް، މި ފަލްސަފާ ގަބޫލުކުރި ރަށްތައް. އަޅުގަނޑުމެން ވެސް އެބަ ޖެހޭ މި މަގުން ހިނގަން. ރަށުގެ ގުދުރަތީ ރީތި ހިތްގައިމު ވެށީގެ ނަފާ އަޅުގަނޑުމެންނަށް ލިބެން ޖެހޭ. ރަށުގެ ކަނޑޫފާ އެބަ ޖެހޭ ތަރައްގީ ކުރަން. ކަނޑޫފަލާ އެކުގަ އެއޮތް ކުރިނބީ ކާފް ފެންގަނޑާ އެކުގަ ބޮޑު އިކޯ ޕާކެއް އަޅުގަނޑުމެން ތަރައްގީ ކުރަން ބޭނުން. އެ އިކޯ ޕާކް ވާނީ މި ސަރަހައްދުގަ އޮތް އެންމެ ހިތްގައިމު އެއް މަންޒިލަށް. ކަނޑޫފަލާ ބޯޅަދަނޑާ ދޭތެރޭގަ އޮތް ސަރަހައްދު ރީތިކޮށް އަލިކޮށް އެ ސަރަހައްދުގަ ވަސީލަތްތައް އިށީންނާނެ އަދި ހިނގާ ބިގާވެ އުޅެވޭނެ ރަނގަޅު މަގުތަކާ އެކުގަ ގާއިމް ކުރަން ޖެހޭ. ކަނޑޫފާ ރަނގަޅަށް ބަލާލާނެ ޕްލެޓްފޯމެއް ބޭނުންވޭ. ކަނޑޫފަލުގަ ހަލާކުވި ފާލަން މަރާމާތު ކުރަން ޖެހޭ. ގުދުރަތީ ހިތްގައިމު ކަނޑޫފަލުގެ މެދުގައި އޮންނަ މަގު އަދި އިތުރަށް ފުރިހަމަ ކުރަން ޖެހޭ. ކަނޑޫފަލުގެ މެދުގެ ހިތްގައިމު މާހައުލަށް އަޅުގަނޑުމެންގެ ހިތްތައް ދޫވާ ހިސާބަށް ވަދެލެވޭނެ އިތުރު ގޮތެއް އަޅުގަނޑުމެން ހޯދަން ޖެހޭ. ރެޔާ ދުވާލު އެ ސަރަހައްދަށް ޒިޔާރަތްކޮށް އުޅެވޭނެ ފަދަ ގޮތަކަށް އެތަން ތަރައްގީ ކުރަން ޖެހޭ. މުޅި ކަނޑޫފާ ސަރަހައްދަކީ އަލިވެފަ ރޭގަނޑު އެތަނަށް ޒިޔާރަތްކޮށް އުޅެވޭ އަމާން މާހައުލަކަށް ބަދަލު ކުރާނެ. ކާފު ފެންގަނޑު ސަރަހައްދަކީ ރަށުގެ ކުޑަކުދިންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނުވާނެ ސަރަހައްދަކަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހަދާދޭނަން. އެ ކާފު ފެންގަނޑާ ކަނޑޫފަލާ ގުޅިގެން ރަށް ވަށާގެން ރިންގް ރޯޑު ތަރައްގީ ކުރަން ޖެހޭ. އެ ރިންގް ރޯޑު ވެގެން ދާނީ ބަގީ ފަދަ އުޅަނދުތަކަށް ދުއްވާލެވޭ ރަނގަޅު ފެންވަރެއްގެ ރަށް ވަށާ އޮންނާނެ މަގަކަށް. އަދި އެ މަގާ ގުޅިފަ ގޮނޑުދޮށަށް ފައިބާ ވަގުތު ހޭދަކޮށްލާނެ އިތުރު މަގުތަކެއް ތަރައްގީ ކުރަން ޖެހޭ. ރިންގް ރޯޑާ މިބުނި ކުދި މަގުތަކުގަ ލައިޓު ޖަހާ އިށީންނާނެ ވަސީލަތްތައް ގާއިމް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން ވާނީ މީގެ ކުރިން ވެސް މި ކަން އެކްސްޕީރިއެންސް ކޮށްފަ. ނަތީޖާ ކިތަންމެހާ ވެސް ރަނގަޅު. އެހެނެއްކަމަކު، އޭރުގަ މީގެ ފަސްވަރަކަށް އަހަރު ކުރިން، އޭރުގެ ކައުންސިލަކަށް ރިންގް ރޯޑް އެއްޗިއްސެއް ނުފެނޭ. ބޭފުޅުންގެ ޗާޓަކު ނުހުރޭ. އެބޭފުޅުން ގެންގުޅޭ ކުރެހުންތައް ނޫނިއްޔަކާ އެބޭފުޅުންގެ ޗާޓުތަކަށް ނާރާ. އެހެންވީމަ އޭރު ތަރައްގީކުރި ރިންގް ރޯޑް އުވިގެން ދިޔައީ ރަށު ކައުންސިލުން އަޅާ ނުލީމަ. އޭރު ތަރައްގީކުރި ކާފު ފެންގަނޑު އުވިގެން އެ ދަނީ މިހާރު އެ ކައުންސިލަށް ނުފެންނާތީ. އެކަމު ފެންނަ މަންޒަރު މުޅިން ތަފާތު. މި އިންތިހާބަށް ވީމަ އޭއައިން ކުރަހާފަ އަނެއްކާ ކަނޑޫފަލުގަ ދައްކާފި ޕްލެޓްފޯމެއް. ކަނޑޫފަލުގަ ޖަމިއްޔާއިން އެޅި ޕްލެޓްފޯމް ފާލަން ހަލާކުވެގެން ދިޔައިރުގަ އެކަން މަރާމާތުކޮށް އަލުން އިއާދަކުރަން ކުރި އެއްވެސް މަސައްކަތެއް ޒައްރެއްގެ މިންވަރު ވެސް ނުހުންނާނެ މި ކައުންސިލުން ކުރި ކަމެއް. ދެން ކީއްކުރަންތޯ ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވަން އަންނަ އިންތިހާބުން ތިމަންނާމެން ހޮވިއްޖިއްޔާ ކަނޑޫފަލުގަ ފާލަން އަޅާނަމޭ ކިޔަނީ؟ މީ ރައްޔިތުން ގުނބޯ ހައްދަން ދައްކާ ވާހަކަ. ދެން ކޮން ބޭނުމެއްތޯ އޮތީ މިއަދު އެ ވާހަކަ ދެއްކުމުގެ؟ އެބޭފުޅުންނަކަށް ކަނޑޫފަލުގެ ހިތްގައިމުކަމެއް ނުފެންނާނެ. ފެންނަ ނަމަކަށް ދައުރެއް ނިންމާލާނީ ކަނޑޫފާ ބާކީ ކޮށްލާފައެއް ނޫން. ކަނޑޫފަލަށް ހިމާޔަތުގެ ކަޅިއަކުން ބަލާވެސް ނުލާ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވާނީ ރަނގަޅު ފެންވަރެއްގެ އިކޯ ޕާކެއް މިރަށުގަ ތަރައްގީކޮށް، މިރަށަށް ޒިޔާރަތްކުރާ މީހުންގެ މެދުގަ މަގުބޫލު މަންޒިލަކަށް އެ ސަރަހައްދު ހަދާދީ، ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުން ހިތްފަސޭހަކޮށްލުމަށް ދާ ހިތްގައިމު މަންޒިލަކަށް އެ ސަރަހައްދު ބަދަލުކޮށްލާނެ ޓީމަކަށް. ފަހަރެއްގަ ޖޯކަކަށް ވެސް ބައެއް ބޭފުޅުންނަށް ވެދާނެ. އެހެނެއްކަމަކު، އަޅުގަނޑު މިހުރީ ހަމަ ވެވުތައް ކޮނެގެން ނަގަން ތައްޔާރަށް. މީގެ 10 ވަރަކަށް އަހަރު ކުރިން އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރިން. އެއްގޮތަކަށް ހީފުޅު ނުކުރައްވާތި، އޭރު 10 އަހަރު ކުރިން އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރީކީ އިންތިހާބަކަށް ވެގެންނެކޭ. އަޅުމެންގެ ސިކުނޑީގަ އޭރުންސުރެ ދިޔައީ މި އުޖާލާ ދުވަސްތައް ކުރަހަމުންނޭ. އަޅުމެން ކުނބުދޭ މަގު ވެވު ކޮނުނިން. އަދިވެސް ވެވު ފެންނަން އެއޮތީ އަޅުގަނޑުމެން އޭރުގަ ކޮނުނީތީވެ. އަދި މިރަށުގެ ރަސްމީ ވެވު އޮތީ މާގަންމަގާ އަންހެންއެޅިމަގާ ދޭތެރޭގަ. އެއީ މިރަށުގެ ރަސްމީ ބޮޑު ވެވު. އެ ވެވަކީ ރީތި ހިތްގައިމު މަންޒިލެއް. އެ ވެވު ކޮނެގެން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިއާދަ ކުރާނަން. އެ ވެވުތައް ކޮންނަނީކީ ކޮންމެހެން އަޅުގަނޑުމެން އެތަނަށް އެރޭކަށް ނޫނޭ. އެ ވެވުތައް ވާން ޖެހެނީ ކުރިނބީއަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުގެ މެދުގަ މަގުބޫލު މަންޒިލްތަކަކަށް. އެ ތަންތަނުގަ ލައިޓު ޖަހާ އިށީންނާނެ ވަސީލަތްތައް ގާއިމު ކުރީމަ، އެ ތަންތަން ވެގެން ދާނީ މިރަށަށް އާމްދަނީ ހޯދުމަށް ލިބޭ އިތުރު ފުރުސަތަކަށް. އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން ބޭނުން، ފަށްފަށުން ޝުކުރު އަދާކުރަން ބޭނުން. ކާސިމްބޭ މަގު ސަރަހައްދު އެހާ ރީތިކޮށް ތަރައްގީކޮށްދީ ބަލަހައްޓާ ފަރާތްތަކަށް. އިސްނަގާ އެ މަސައްކަތް ކުރައްވަނީ އެ ސަރަހައްދުގެ ބައެއް ފަރާތްތަކުން. މިރަށުގެ ވެރިކަމުން މިވީހާތަނަށް މިރަށުގެ ރައްޔިތުން ބާބަކިއު ހަދަން، މޫދަށް އެރިލަން، ހިތްފަސޭހަ ކޮށްލަން ދާނެ އެއްވެސް މަންޒިލެއް ނުހުންނާނެ ތަރައްގީ ކޮށްފައި. ހަމަ އެއްވެސް މަންޒިލެއް ނުހުންނާނެ ތަރައްގީ ކޮށްފައި. އެ ސަރަހައްދު ތިބޭފުޅުންނަށް އެނގިލައްވާނެ ކާސިމްބޭ މަގު ސަރަހައްދަކީ އާންމު ރައްޔިތުން ތަރައްގީ ކޮށްފައި ސަރަހައްދެއް. އެކި ފަރާތްތަކުގެ ދީލަތި އެހީއާ އެ ސަރަހައްދުގެ ބައެއް ފަރުދުންގެ ވަރަށް ބުރަ މަސައްކަތުން އެތަން އެހާ ރީތިކޮށް ނަލަކޮށް އެ އޮންނަނީ. ވަސީލަތް ހަމަ ޕިކްނިކް އޭރިއާއަކަށް ބަދަލުކޮށްލާނެ ޓީމަކަށް. އަޅުގަނޑުގެ ދައުރެއްގަ އިރާދަކުރެއްވިއްޔާ އެ ސަރަހައްދު ވެގެންދާނީ މިރަށުގެ ރައްޔިތުން އެންމެ ބޭނުންވި މޫދަށް އެރޭ ސަރަހައްދު، ޕިކްނިކް ސަރަހައްދު، ބާބަކިއު ސަރަހައްދު، އަދި ހިތްފަސޭހަ މާހައުލެއްގެ ގޮތުގަ ބޭނުން ކުރެވޭނެ ވަސީލަތްތައް ހަމަ ސަރަހައްދަކަށް. ފެނާ ކަރަންޓާ އަލިކަމާ ހުންނާނެ. އިށީންނާނެ، އޮށޯންނާނެ ވަސީލަތްތަކާ ގޮނޑުދޮށަށް އަލިވާނެ ގޮތް ހުންނާނެ. ރެޔާ ދުވާލު ގޮނޑުދޮށުގަ އުޅެލެވޭ ވަރަށް އެ ސަރަހައްދު އަލިކޮށް ރީތި ކޮށްދޭނަން. ހުރިހާ ފަރާތަކުން އުފާކުރައްވާ. ތިބޭފުޅުންނަށް ޓަކާ އަޅުގަނޑުމެން މިކަންކަން ހާސިލު ކޮށްދޭނަން. އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ނުވާނަން މިހިން ބުނެލާ ބަހެއް ހަގީގަތަކަށް ހަދަން މަސައްކަތް ނުކޮށް ދޫކޮށްލާ ބަޔަކަށް. އަޅު ވާނީ ރަނުން ރަނަށް މިކަންކަން ފުއްދާ ދޭނެ ވެރިޔަކަށް. އަޅު އިރާދަކުރެއްވިއްޔާ މިކަން ހަގީގަތަކަށް ހަދާދޭނަން. ރަށުގެ އިޤްތިޞާދަށްޓަކާ ރަށަށް މީހުން ޒިޔާރަތް ކުރާނެ ގޮތް، ރަށު ފަތުރުވެރިކަމަށް ރަށް ފައްކާކުރަން ޖެހޭ ފަދައިން، ރަށުގަ ކުރާ އެހެނިހެން އިޤްތިޞާދީ މަސައްކަތްތަކަށް ޖާގަ ފަހިކޮށްދޭން ޖެހޭ. ދަނޑުވެރިކަން ވަރަށް ނިކަމެތިކަން ހަމަ ރަނގަޅަށްވެސް އެނގޭ. ދަނޑުވެރިން އަތުން ބޮޑު ފީއެއް ނަގަނީ، އެވަރު ފީއެއް ނަގަން ޖެހޭ ހާލަތެއްގަ ނޫން. ދަނޑުބިމަށް ދަތިވާ ގޮތަށް އެތައް ކަމެއް އެބަހުރި. ސަލާމަތެއް ރައްކާތެރިކަމެއް އަދި ގަސްތަކަށް ހުންނަން ޖެހޭ ރައްކާތެރިކަމެއް ވެސް އެ ސަރަހައްދުގަ ނެތް. އެހެނެއްކަމަކު ބޮޑު ފީ ދައްކަން ޖެހޭ. އަޅުގަނޑުމެން ވެގެންދާނީ ރަނގަޅަށް ދިރާސާ ކުރުމަށް ފަހުގަ، ދަނޑުވެރިންނާ އެކުގަ އެއް މޭޒެއްގަ ރަނގަޅަށް މަސައްކަތް ކޮށްފަ، އެ ފީތަކަށް ގެންނަން ޖެހޭ ހެޔޮ ބަދަލުތައް ގެނެސްދޭނެ ބަޔަކަށް. އަޅުގަނޑުމެން ވާނީ ދަނޑުވެރިންނަށް ހުރި ގޮންޖެހުންތައް ބަލާ ދިރާސާކޮށް، އެބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާޔާ އެކުގަ އެ ބަދަލުތައް ގެންނާނެ ބަޔަކަށް. ދަނޑުވެރިންނަށް ގަސްކާނާ ލިބުމުގަ ދަތިކަމެއް އެބަ ހުރި. ދަނޑުވެރިންނަށް އެއްޗިހި ހެޔޮ އަގުގަ ލިބޭނެ ގޮތް ފަހިކޮށްދޭން ޖެހޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ މަސައްކަތުގަ ބައިވެރިޔަކަށްވެ، ބުރަ މަސައްކަތުގަ ބައިވެރިވާނަން. ހަމަ އެއާއެކުގަ ދަނޑުވެރިން އުފައްދާ ބާވަތްތައް މާކެޓު ކުރުމުގަ އެ ހުރި ގޮންޖެހުންތަކަށް އެހީތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން މިހުރީ ތައްޔާރަށް. ކައުންސިލެއްގެ ހައިސިއްޔަތުން ދަނޑުވެރިންގެ އުފެއްދުންތައް މާކެޓު ކުރުމުގަ ހުރި ލުއިފަސޭހަތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހޯދާދޭނަން. މިހާ ހިސާބުން އަދި ދަނޑުވެރިކަމާ ދޭތެރޭގަ ލޯ މަރާލެވޭކަށް ނެތް. ޒަމާނީ ދަނޑުވެރިކަމުގެ ހެޔޮ ނަފާ މިރަށަކަށް ހޯދާ ނުދެވުނު. މިހާރުގެ ޒަމާނީ ދަނޑުވެރިކަމަށް މި ރަށް އަޅުގަނޑުމެން ގެންދަން އެބަ ޖެހޭ. ބިމުގެ ގޮތުން ޖާގަ ތަންކޮޅެއް ކުޑަވީމަ، މިހާރުގެ ޒަމާނީ ދަނޑުވެރިކަމަށް އަޅުގަނޑުމެން ދާން ޖެހޭ. ކޮންމެހެން ދަނޑު ބިން އެކަންޏެއް ނޫން ދަނޑުވެރިކަމަށް ބޭނުން ކުރެވޭނީކީ. ގްރީން ހައުސްތަކުގަ އެހެނިހެން ހުސް ބިންތަކުގަ ދަނޑުވެރިކަން ކުރެވޭނެ. މިކަމަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކޮށް، ދަނޑުވެރިންނަށް ތަމްރީނު ފޯރުކޮށްދީ، އެފަދަ ވަސީލަތްތައް ހޯދާދިނުމުގަ ފަސޭހަތަކާ މި ޒަމާނީ ދަނޑުވެރިކަމަށް ބަދަލުވުމަށް ފަހިކޮށްދެވެން ކޮށްދެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންގެ ދައުރެއްގަ ކުރާނަން. އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަކުރަން. ގޯއްޗަށް އެދި އެދި ތިބި ވަރަށް ގިނަ ރައްޔިތުން މި ރަށުގަ ވެސް އެބަ ތިބި. ބަންޑާރަ ގޯއްޗަށް އެދި އާދޭސް ކުރާތާ އެތައް އަހަރެއް. 5 އަހަރުގެ ދައުރެއް ކައުންސިލުން ފުރިހަމަކޮށްފައިވަނީ ބަންޑާރަ ގޯތި ދޭން ނޫޅެ. ނޫޅޭ މި ބުނަނީ ހަމަ ނޫޅޭތީ އިނގޭތޯ. ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވަން ދައުރު ނިމެން ކުޑަ ދުވަސްކޮޅަކަށްވީމަ ތިމަންނާމެން މިއުޅެނީ ގޯތި ދޭން ހުއްދަ ނުލިބިގެންނޭ، މިވެނި ބަޔަކު ހުއްދަ ނުދީގެންނޭ ކިޔަކަސް ރައްޔިތުންނަށް އެކަން ހިނގާދިޔަ ގޮތް ވަރަށް ސާފު. ދައުރު ނިމޭންދެން ތިބީ ބަންޑާރަ ގޯތި ދޫކުރުމުގެ ޕްރޮސެސްތައް ފުރިހަމަ ނުކޮށް. މިއީދު ނިމުނީމޭ، މި މުބާރާތް ނިމުނީމޭ، މިފަހަރު ރަށަށް އައިއްސޭ ކުރާނީ ކިޔަކަސް އެއްކަމެއްވެސް ނުކޮށް ދައުރު ނިމުނީ. ގާނޫނުތަކުން ޖާގަ ނުލިބޭ ހިސާބަށް ދިޔާމާ ދެން މި އަޅުވަނީ ސަރުކާރުގެ ބޮލުގަ މިކަން. އެހެންވީމަ ދޫންޏަކަށް ވޯޓު ދޭކަށް ނުވެސް ޖެހޭ ނޫންތޯ ސަރުކާރު ބޮލުގަ މިކަން އަޅުވާ ކަމަށް ވާނަމަ. ވަރަށް ސާފުކޮށް އެ ވިދާޅުވަނީ ބަންޑާރަ ގޯތި ނުދެވިގެން މިއުޅެނީ ސަރުކާރުން ލިބެންޖެހޭ ހުއްދަތައް ނުލިބިގެންނޭ. ގޯއްޗަށް އެދޭ އެއްވެސް ފަރާތަކުން އެއްވެސް ދޫންޏަކަށް ވޯޓު ދޭނެ ކަމެއް ނެތެއް ނޫންތޯ؟ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ދައުރުގެ ކުރީކޮޅުގަ ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުންނަށް ހައްގުވާ ބަންޑާރަ ގޯތި ކަނޑާފަ ދޭނަން. އެ މަގުތައް ހަދާދޭނަން، އެ ސަރަހައްދަށް އަލިކަން ވީ އެންމެ އަވަހަކަށް ފޯރުކޮށްދޭނަން. ރަށު ރައްޔިތުން އެބަ ޖެހޭ ތަފާތު ދާއިރާތަކަށް ތަމްރީނު ކުރަން. ކައުންސިލުގެ މުވައްޒަފުން ވެސް އެބަ ޖެހޭ ކައުންސިލަށް ބޭނުންވާ އެކި ދާއިރާތަކުން ތަމްރީނު ދޭން. ކައުންސިލުގެ މުވައްޒަފުންނަށް ރަނގަޅު ތަފާތު ދާއިރާތަކުގެ ތަމްރީނުތަކެއް ދެވުނީމާ، ކުރިނބީގެ ރައްޔިތުންނަށް އެ ހިދުމަތްތައް ފަސޭހަކަމާއެކުގަ ފޯރުކޮށްދެވޭނީ. އެއްގޮތަކަށް ވެސް އެތަނަށް ވަންނަ ޖޫނިއާ މުވައްޒަފު އެއްވެސް ތަމްރީނެއް ނުދީ ބެހެއްޓީމަ، އެއީ އަދި އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެ ނުވާނެ ކައުންސިލަށް ވެސް ރައްޔިތުންނަށް ވެސް އެއްކަލަ މުވައްޒަފަށް ވެސް އެންމެ ރަނގަޅު ގޮތަކަށް. މުވައްޒަފުންނަށް އެކަށީގެންވާ ރަނގަޅު ތަމްރީނުތަކެއް ރަށުގަ ނޫނިއްޔާ ރަށުން ބޭރަށް ފޮނުވައިގެން ވެސް ދޭން އެބަ ޖެހޭ. ހަމައެކަނި މުވައްޒަފުންނަކަށް ނޫން ތަމްރީނުގެ ފުރުސަތުތައް ފަހިކޮށްދޭން ޖެހެނީކީ، ރަށުގެ ކަނބަލުންނާ، ރަށުގެ ޒުވާނުންނާ، ރަށުގެ ދަނޑުވެރިންނާ، ތަފާތު ދާއިރާތަކުން، ކޮންސްޓްރަކްޝަން ދާއިރާ ވެސް ހިމެނޭހެން، އެ ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ އަދި އެ ދާއިރާތަކަށް ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް އެކަށީގެންވާ ރަނގަޅު ތަމްރީނުގެ ފުރުސަތު މި ރަށުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ފަހިކޮށްދޭން. އަޅުގަނޑަށް ވެސް އެނގޭ މިހެން ބުނާއިރުގަ ކޮންމެ ކޮންމެ ދާއިރާއަކުން ރަށުގަ ހުރެގެން ކުރު މުއްދަތުގެ ތަމްރީނުތައް ނުލިބިދާނެކަން. އެހެންނަމަވެސް އެ ފުރުސަތުތައް ހުރި ހިސާބުތަކަށް ފޮނުވައިގެން އެ ކަން ކުރަން އެބަ ޖެހޭ. ހަމައެކަނި މި ތަމްރީނުތަކުގެ ވާހަކަ ދައްކާލާފަ ނިންމާލެވެން ވެސް ނެތް. ކިޔަވައިގެން ޑިގްރީ ހާސިލްކޮށްގެން މިރަށަށް އަންނަ ޒުވާން މަސައްކަތްތެރިޔާގެ ހައްގުވެސް އޮންނަނީ ނުލިބި. އަޅުގަނޑު މިއަދުވެސް މީސް މީޑިއާ ބަލާލިއިރުގަ ފެނުނު މަސައްކަތްތެރިންގެ ހުރި ކަންބޮޑުވުންތައް. ތައުލީމީ ދާއިރާގަ ވެސް ކަންބޮޑުވުންތައް އިންތިހާއަށް އެބަހުރި. އެ މަސައްކަތްތެރިންނަށް ހައްގުވާ ވަޒީފާގެ ކުރިއެރުންތައް ނުލިބޭ. މަސައްކަތްތެރިންނަށް ހައްގުވާ، ތައުލީމީ ދަރިންނަށް ހައްގުވާ ވަޒީފާ ވެސް ނުލިބޭ. އެހެނެއްކަމަކު އިންތިހާބު ބޯމަތިވީމަ، ތައުލީމެއް، ތަމްރީނެއް، އިންޓަވިއުއެއް އެކައްޗެއް ވެސް ނެތަސް، ވަޒީފާ ލިބޭ ފަރާތަކަށް ލިބޭ. ލިބުން މައްސަލައެއް ނޫން. ކިޔަވައިގެން ތައުލީމް ހާސިލްކޮށްގެން، ޑިގްރީ ހާސިލްކޮށްގެން، މާސްޓާސް ހާސިލްކޮށްގެން އަންނަ މީހާޔަށްވެސް އެ ހައްގުވާ މިންވަރު ލިބެންވާނެ. އެ ހައްގު ހޯދަދޭން ރަށުގެ ވެރިން މަސައްކަތް ކުރަންވާނެ. އެ ހައްގު ހޯދާ ނުދޭ ކަމަށްވާ ނަމަ، އެ އަޑު އުފުލެން ވެސް ވާނެ. ރައްޔިތުންގެ ފަރާތުން ބޭނުންވަނީ ހަމައެކަނި ވޯޓަށްވީމަ ވާނެ ގޮތް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އިހުލާސްތެރިކަމުގެ ކަންފުޅެއް ވެސް ނެތި. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ވާނީ މަސައްކަތްތެރިންނާ އެކުގަ މަސައްކަތް ކުރާ ބަޔަކަށް. އަޅުގަނޑުމެންނަށް މަސައްކަތް މި ކުރެވެނީ މަސައްކަތްތެރިންގެ ބުރަ މަސައްކަތުން. ކާމިޔާބީތަކުގެ ހަގީގީ ފަހަތުގަ މި ތިއްބަވަނީ ތިޔަ ލޮބުވެތި މަސައްކަތްތެރިން. އަޅުގަނޑުމެން އިޤްތިޞާދު ފުރިހަމަ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ބަދަލުތަކެއް ސިޔާސަތުތަކަށް ގެންނަން ޖެހޭ. ފަހަރުގަ ނޭނގިދާނެ މިރަށުގެ ލޭންޑް ޔޫސް ޕްލޭނުގަ ލޯކަލް ޓޫރިޒަމަށް ހާއްސަ ކުރެވިފަ ހުރި ބިންތަކެއް ހުރިކަން ބައެއް ފަރާތްތަކަށް. މިރަށުގެ ލޭންޑް ޔޫސް ޕްލޭން ފާސް ކުރެވިގެން އައިއިރުގަ ހުންނާނެ ލޯކަލް ޓޫރިޒަމަށް ކަނޑައެޅިފަ ހުރި ބިންތައް. އެ ބިންތަކުން މިރަށަށް ނަފާވެރިކަން ހޯދަދޭން ކުރެވުނީ ކޮން ކަމެއްތޯ އަޅުގަނޑު ހަމަ މިއަދު ސުވާލުކޮށްލަން ބޭނުން އަދުގެ ކައުންސިލަށް. ލޯކަލް ޓޫރިޒަމުން މިރަށުގެ ޒުވާނުންނަށް ނަފާވެރިކަން ހޯދަދޭން ކޮށްދިނީ ކޮން ކަމެއްތޯ؟ އެ ބިންތަކަށް ޝައުގުވެރިކަން ހުރި ފަރާތެއް ހުރިތޯ ނެތްތޯ ވެސް ބަލާލަން އެއްވެސް މަސައްކަތެއް ނުކޮށް ނިންމާލީ ދައުރު. އެދިލައްވަނީ ވޯޓަށް. ވަރަށް ސާފުކޮށް މިރަށު ރައްޔިތުން ނޫނެކޭ ބުނަން ޖެހޭ. ކަމެއް ނުކޮށް، މި ރަށުގެ އިޤްތިޞާދު ބިނާކުރަން އެއްކަމެއްވެސް ނުކޮށް، ރައްޔިތުން ކައިރީގަ ދެވަނަ ދައުރަކަށް، ތިންވަނަ ދައުރަކަށް، ހަތަރުވަނަ ދައުރަކަށް، ފަސްވަނަ ދައުރަކަށް އެދުނެއް ކަމަކު، ވޯޓު ދޭކަށް ނުޖެހޭނެ. ރައްޔިތުން އެދޭ ތަރައްގީއަށް މަސައްކަތް ކޮށްފަ، ރައްޔިތުން ކައިރިއަށް ވަޑައިގަންނަވާ. އޭރުން ރައްޔިތުން ހެޔޮ ހިތުން ވޯޓު ދެއްވާނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިރަށް ލޯކަލް ޓޫރިޒަމަށް ފައްކާ ކޮށްފަ، މިރަށުގެ ބިންތަކުން ލޯކަލް ޓޫރިޒަމުން ނަފާވެރިކަން ހޯދޭނެ ގޮތް ފަހިކޮށްދޭނަން. ހަމަ އެއާއެކުގަ ރަށުގެ ބިން އޮތް މިންވަރަކުން ރަށުގެ އެހެނިހެން އިޤްތިޞާދީ މަސައްކަތްތަކަށް ޖާގަ ދޭން ޖެހޭ. މި ދައުރު ވެގެން ދިޔައީ މިރަށަށް ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ލިބި ދޫކޮށްލި ދައުރަކަށް. މިރަށުގެ ބިމުން ރަނގަޅު އިޤްތިޞާދީ ނަފާ ލިބޭނެ ފުރުސަތުތަކެއް މިރަށަށް ލިބުނު. އެ ކަންކަމަށް މިރަށުގެ ވެރިން ދިނީ ބީރު ކަންފަތެއް. އިރުވައިމަތި ސަރަހައްދުން ކުލީ ބިން ހޯދަން ކައިރި ރަށްރަށުގެ ބޮޑެތި އިންވެސްޓަރުން މަސައްކަތް ކުރި. އެހެން ނަމަވެސް، ދެއުޅިއެއް ނުވާ ވާހަކަތަކަށް ނޫނީ އެކަން ނުވި. އެކަންކަމަށް އެއްވެސް އަމަލީ ސިފައެއް ގެންނަން މިރަށުގެ ކައުންސިލުން މަސައްކަތެއް ނުކުރި. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެހެން ނުވާނަން. މިރަށަށް ނަފާވެރިކަން ލިބެން އޮތް ކޮންމެ މަގަކުން ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާއާ އެކުގަ އަޅުގަނޑުމެން ހިނގާނެ. އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ނުވާނެ މިރަށުގެ ތަރައްގީއަށް ހުރަހަކަށް. މިރަށުގެ ރައްޔިތުންނަށްޓަކާ ރަށުގެ ބިން އޮތް މިންވަރުން އެބަ ޖެހޭ ތަފާތު އިޤްތިޞާދީ މަސައްކަތްތަކަށް ފުރުސަތު ދޭން. ޖާގަ ދޭން ޖެހޭ. މިރަށުގެ ޒުވާނުން ވަރަށް ރަނގަޅު ވިސްނުންތައް މިހާރުވެސް ކުރިއަށް ނެރެފަ އެބަ ހުރި. ތަފާތު ދާއިރާތަކުން މަސައްކަތް ކުރުމުގެ ޝައުގު ޒުވާނުންގެ ވެސް އެބަ ހުރި. އެ ޒުވާނުންނަށް އެ ޒުވާނުން ބޭނުންވާ ފުރުސަތުތަކަށް ބޭނުންވާ ޖާގަ އިރާދަކުރެއްވިއްޔާ ފަހިކޮށް އަޅުގަނޑުމެން ހޯދާދޭނަން. އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލަން، އެހެން ނަމަވެސް ދެތިން ކަމެއް އެބައިން އަދިވެސް ފާހަގަކޮށްލަން. މަދަހަ އަލްބަމް ވީ ހިސާބު އަޅުގަނޑު މާދަމާ ހަވީރުގެ ކުރިން ސާފުކޮށްލަން ވަރަށް ބޭނުން. ނިމިދިޔަ މަދަހަ މުބާރާތުގެ ނިންމުމުގެ ރަސްމިއްޔާތު ވެގެން ދިޔައީ ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުންނަށް އުފާވެރިކަން ގެނުވި ރެޔަކަށް. އަޅުމެން ވަރަށް އުފާކުރިން. މަޝްހޫރު ތަރި ޝަލަބީއާ އެކުގަ ކުރިނބީ ކައުންސިލުން މަސައްކަތްތަކެއް ކޮށް، ކުރިނބީގެ މަދަހަ ކިޔުންތެރިންގެ ރަން އަޑުތަކުން ގުގުމާލާނެ ފުރިހަމަ މަދަހަ އަލްބަމެއްގެ އުފާވެރި ހަބަރު މިރަށުގެ ކައުންސިލްގެ ވެރިން ދެއްވީތީ. އަޅުގަނޑު އަދިވެސް މި އިންތިޒާރު ކުރަނީ މިހިރަ ސްޕީކަރުތަކުން އެ ރަން އަޑުތަކުގެ މަދަހަތައް ޖަހާލާނެ ދުވަހަކަށް. އެއްގޮތަކަށްވެސް ހަޖޫ ޖަހާކަށް ނޫން. މި ރަމަޟާން މަހަށް އެކަން ނިންމާނެ ކަމަށްވެސް ވިދާޅުވި. އަދި ތަފާތު ތާރީހުތައްވެސް ދެއްވި. ކިޔާނެ މަދަހަތައް ފައިނަލްކޮށް، އެ މަދަހަތަކުގެ މަސައްކަތްތައްވެސް ކުރެއްވި. އެހެނެއްކަމަކު ހަގީގަތަކަށް ނުވި. ވީ ހުވަފެނަކަށް. އަޅުގަނޑު އެދެން ދައުރު ނިންމާލުމުގެ ކުރިން އެ މަސައްކަތްވެސް ނިންމާލަދެއްވުމަށް. އެ މަދަހަ ކިޔުންތެރިންގެ ހައްގެއް އެއީ، އެ ފަރާތްތަކުގެ ހައްގު އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރައްވަން ވާން ނޫންތޯ؟ ރަށުގެ ކަނބަލުންގެ ހައްގުތަކުގެ ވާހަކަ އިންތިހާބާ ކައިރިވީމަ ވަރަށް ބާރަށް އެބަ ދެކެވޭ. އެހެންނަސް ވަރަށް ހިތާމަވެރި ވާހަކަތަކެއް އަޅުގަނޑު ދައްކަން ހުރީ. މިރަށުގެ ކަނބަލުންގެ މޫނުމަތީގަ މިއަދުގެ ކައުންސިލުން ޖެހީ ހަމަ ސީދާ ކޮޅުފައިން. ޑަބްލިއުޑީސީ ކޮށްލީ މަގުމަތި. އެއްވެސް އެހީތެރިކަމެއް އެއްބާރުލުމެއް ނުދީ، މިރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ ކުރިމަތީގަ ޑަބްލިއުޑީސީ ވީ ފަގީރު ބަޔަކަށް. ގަސްތުގަ އިނގޭތޯ، ނޭގިގެނެއް ނޫން. އެއީ އެބޭފުޅުން ހިތްޕުޅާ ނުވާތީ. އެބޭފުޅުން ހިތްޕުޅާ ނުވިއެއްކަމަކު އެއް ފުރާޅެއްގެ ދަށަށް ލާފަ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށު ކައުންސިލް ހިންގަން ހަވާލުކޮށްފަ އޮންނަނީ އެކުވެރިކަމާ އެއްބައެއްގެ ގޮތުގަ މަސައްކަތްކުރަން ޖެހޭތީ. އާ ކައުންސިލް އިދާރާގަ ވެސް އެއްފުރާޅެއްގެ ދަށުގަ ތިއްބަވާނެ. ބާ ކައުންސިލް އިދާރާގަ ވެސް ތިއްބެވީ އެއްފުރާޅެއްގެ ދަށުގަ. އެހެނެއްކަމަކު ދެއްވި އެއްބާރުލުމެއް ނޯންނާނެ. އިދާރީ ގޮތުން ކުޑަ އެހީތެރިކަމެއް ނުވެއެކޭ ނޫން. މަސައްކަތްތަކުގަ އެއްވެސް އެހީތެރިކަމެއް ރަށުގެ ކައުންސިލްގެ ފަރާތަކުންނެއް ނުދެއްވާ. އެބޭފުޅުން މަސައްކަތް ކުރެވި ދަތި ހާލު މިރަށުގެ ރައްޔިތުންނަށް ފެނިލައްވާނެ. އަޅުގަނޑަކީ އަންހެނުންގެ ކޮމިޓީގެ ބައި އިލެކްޝަނުގަ އިންތިހާބީ ފަރާތްތައް ގޮވައިގެން ޕީއެންސީއަށް އޭރު ކެމްޕޭން ކޮށްދޭން ހިނގި އެކަކު. އަޅުގަނޑުމެން ގޭގެއަށް ގޮސް ބުނީ ކީކޭ؟ އަޅުގަނޑުމެން ބުނީ އަންހެނުންގެ ކޮމިޓީއަށް މަސައްކަތްކުރާ ކަނބަލުންތަކެއް އިންތިހާބު ކުރިއެއްކަމަކު ނުވާނެ އަދި އެ ކަނބަލުންނަށް ރަނގަޅަށް މިކަން ކުރާނެ ގޮތް ކިޔާދޭން ޖެހެޔޭ. އެ ކަނބަލުންނަށް ވެވުނު ވަރަކުން އެހީތެރި ވެފަ، ރަނގަޅު މަގު ދައްކާފަ ދެނޭ އެ ކަނބަލުންނަށް ރަނގަޅަށް އެ ކަނބަލުންގެ ޒިންމާ އަދާ ކުރެވޭނީ. އެ އަޅުގަނޑުމެންނަށް އެނގޭ އިންތިހާބުތަކަށް މި ނިކުންނަނީކީ މި ދާއިރާން ތަމްރީނުވެފަ ތިބި ފަރާތްތަކެއް ނޫންކަން. އެހެން ވީމަ، ތަޖުރިބާ ލިބިފަ ހުރި ފަރާތްތަކުގެ ތަޖުރިބާގެ އަލީގަ އެ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރު ކޮށްދީގެން ނޫނިއްޔަކާ ނަތީޖާ ހާސިލެއް ނުކުރެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދެއްކި ވާހަކަތައްވީ ހަމަ އެއްގޮތަކަށްވެސް ހަގީގަތެއް ނެތް ބީރައްޓެހި ވާހަކަތަކަކަށް. ރަށު ކައުންސިލުން ދިނީ ބީރު ކަންފަތެއް. އެއީކީ އެއްގޮތަކަށްވެސް އެކަން ހިނގަންޖެހޭ މަގެއް ނޫން. ރަށު ކައުންސިލާ ރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ވާންޖެހޭނީ އެކުވެރި އެއްބައިވަންތަ ރަނގަޅު މަސައްކަތްތަކެއް ގުޅިގެން ކުރާ ބަޔަކަށް. އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް މިއައި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގަ އަންނަ އޭޕްރީލް 4 ވަނަ ދުވަހު އަޅުގަނޑަށް ތިޔަ ލޮބުވެތި ރައްޔިތުން ވޯޓު ދެއްވާ ކުރިނބީ ކައުންސިލުގެ ރައީސްކަމަށް ހޮއްވަވާ ދެއްވައިފި ނަމަ، އަޅުގަނޑު ވާނީ ކަނބަލުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން ދޭނެ ވެރިޔަކަށް. ތިޔަ ކަނބަލުންގެ ހައްގުތައް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ކަށަވަރު ކޮށްދޭނެ ވެރިޔަކަށް. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ނުފެނޭ އިނގޭތޯ. އަޅުގަނޑަކަށް ހަމަ ނުފެނޭ. ނުފެންނަނީ ދޭއްޗެއް. އެއީ ސަރުކާރުން ފޯރުވާ ނުފޫޒާ ދެ އިންތިހާބު އެއްކޮށްލުމަށް. އަޅުގަނޑަކަށް މީން އެއްކަމެއް ވެސް ނުފެނޭ. ސަރުކާރުން މި އިންތިހާބަށް ނުފޫޒު ފޯރުވަނީ ނުފެންނަ ގޮތަށް. އޭގެ ނަތީޖާ، އަޅުގަނޑު މި ޕޯޑިއަމްގަ ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑުގެ ޖަގަހާގެ ދޮންވެލިގަނޑުގެ އިމުގެ ތެރެއަށް އާންމު އެއްވެސް ރައްޔިތަކު ނުވަންނަން އަޅުގަނޑު އިންނާނީ ނަސޭހަތް ދީފަ. އެއީ ދަންމަރު ފެނަކަ އޮފީސް ހުޅުވައިގެން އެކި ފަރާތްތަކަށް ދޭ ވޯނިންތަކާ ގުޅިގެން. އެއީ ސަރުކާރުން މި އިންތިހާބަށް ނުފޫޒު ފޯރުވަން ވެގެން އެތައް ކަމެއް ކުރައްވާތީވެ. އެހެނެއްކަމަކު، ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުން ތިބީ ގަދަކޮށް، މި އިންތިހާބުގަ ސަރުކާރުގެ ކެންޑިޑޭޓުންނަށް ވޯޓު ދޭކަށް ނޫން. މިރަށުގެ ވެރިކަން މިނިވަން ފަރާތަކާ ހަވާލުކުރަން މިރަށުގެ ލޮބުވެތި ރައްޔިތުން އެދޭ. ބައްލަވާ، ދެ އިންތިހާބު އެއްކޮށްލުމާ ގުޅިގެން ސަރުކާރުން ހައްދަވާ ދޮގު އިންތިހާ. އެއް ދުވަހެއްގަ ދެ އިންތިހާބު ބޭއްވުމަކީ، ދެ އިންތިހާބު އެއްކޮށްލުމެއް ނޫނޭ އެބަ ވިދާޅުވެޔޭ މަޖިލީހުގެ ރައީސް ވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ވެސް، މަޖިލިސް މެމްބަރުން ވެސް. އަޅުގަނޑަކަށް ނޭނގެ މިބޭފުޅުން މި ދޮގު ހަދަނީ ކާކަށް މިކަން ގަބޫލު ކުރެވޭނެތީ ކަމެއް. ސިކުނޑިއެއް ނެތް ދޫނިތަކަށް ފަހަރެއްގަ އެހެން ހީވެދާނެ. އެހެނަސް ހަމަ ބުއްދި ޖެހޭ އިންސާނުންނެއް މިކަން ގަބޫލެއް ނުކުރާނެ. އެއް ދުވަހެއްގަ އެއް ކެމްޕޭނެއްގަ އިންތިހާބެއް ނިންމާލުމަކީ ދެ އިންތިހާބު އެއްކޮށްލުން. އެޔަކަށް ނުކިޔާނެ ދެ އިންތިހާބު އެއް ދުވަހެއްގަ ބޭއްވުމެކޭ. އެއް މަރުކަޒަކަށް ވޯޓު ލަނީ، އެއް ކެމްޕޭނެއް ކުރަނީ، އެއް ބަޔަކު މަސައްކަތް ކުރަނީ، އެއް ޖަގަހައެއްގަ އުޅެނީ، އެއް މަސައްކަތެއް ކުރަނީ. އެހެނަސް އިންތިހާބުތައް އެއްކޮށްލަނީކީ ނޫނޯ، އެއް ދުވަހެއްގަ ބާއްވަނީޔޯ. އަޅުގަނޑަކަށް ނޭނގެ އެހެންވީމަ ކުރިއަށް މިއޮތީ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބާ ޑަބްލިއުޑީސީގެ އިންތިހާބު ވަކިވަކިން ކަމަށް ކަންނޭނގެ ބޭފުޅުން އެ ދައުވާ ކުރައްވަނީ. އެކަމު ތިބޭފުޅުންނަށް ވަރަށް ސާފުވާނެ. ދޫނިތައް ހޯރާލަނީ ދެ އިންތިހާބު އެއްކޮށް. ތިލަފަތްތަކުން ކިރަނީ ވެސް ހަމަ ދެ އިންތިހާބު އެއްކޮށް. ދެން ކައުންސިލްގެ މި އިންތިހާބު މިގޮތަށް ދެކޭ އިރުގަ، ރިޔާސީ އިންތިހާބާ މަޖިލިސް އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވީމަ އެއްކޮށް ކެމްޕޭނު ކޮށްގެން އެ މަސައްކަތަކުން ނަތީޖާ ހާސިލް ކުރީމަ ކިޔާނެ އެއްޗެއް ސަރުކާރަކަށް ނޭނގެ. އެއްކޮށްލުމެއް ނޫނޯ، އެއްދުވަހެއްގަ ބާއްވަނީޔޯ. ކަނޑައެޅިގެން މި ހައްދަވަނީ އިތުރުފުޅު. މިއީ ރައްޔިތުންގެ ލޮލުގަ އަނދުން އަޅުވަން ކުރާ މަސައްކަތް. އެހެނެއްކަމަކު ރައްޔިތުން ތިބީކީ މިއަނދުން އަޅާކަށް ނޫން. ބައްލަވާ، އަޅުގަނޑުމެން މި އެދެނީ ތަރައްގީ. އަޅުގަނޑުމެން ދެ އިންތިހާބު އެއްކޮށްލަން ނުޖެހޭ ސަބަބުތައް ބައިވަރު. ފުރަތަމަ ހިނގާ ސަރުކާރުން މި ދެ އިންތިހާބު އެއްކޮށްލަން މި ދައްކާ ވާހަކައެއް ބަލާލަން. ކުޑަ ހަރަދެއް ސަލާމަތް ވަނިއްޔޯ. ހަރަދު ސަލާމަތްވާނެ މިހާކަން ވަރަކަށް އިންތިހާބާ ގުޅިގެން ފްލެޓްތަކުގެ ކުލި ކަނޑާލަނީ. އެތައް ހާސް މުވައްޒަފުންނެއް އެބަ ނެގޭ. ދެން މިހާކަން ވަރަކަށް ސަރުކާރުގެ ހަރަދު ކުޑަކުރެވޭނެ. އެހެނެއްކަމަކު އިންތިހާބެއް ވަކިން ބޭއްވީމަޔޯ ހަރަދު ބޮޑުވަނީ. އެހެންމަ ހަރަދު ކުޑަކުރަން ހިނގާ. ހަރަދު ކުޑަކުރަން ވެއްޖިއްޔާ ކުރަންވީ ކަންތައް ދިވެހި ރައްޔިތުންގެ ނުހަނު ލޯބި ހޯއްދަވާފަވާ އުމަރު ނަސީރު އެވަނީ ކިޔާދީފަ. އުމަރު ނަސީރު ވިދާޅުވަނީ، ހަރަދު ކުޑަކުރަން ދެ އިންތިހާބެއް އެއްކޮށްލާ ކަމަށް ވެއްޖެ އެއްކޮށްލާން ވާނީ ރިޔާސީ އިންތިހާބެއް ނޫނޭ. އެއްކޮށްލަން މި ޖެހެނީ ކުޑަ ދެ އިންތިހާބެއް. ކައުންސިލްގެ އިންތިހާބާ މަޖިލީހުގެ އިންތިހާބު އެއްކޮށްލީމަ އެއްކަލަ މިލިއަން ރުފިޔާކޮޅު އެބަ ސަލާމަތްވޭ. ކީއްތޯ އެކަން ނުކުރައްވަންވީ؟ ހަމަ ރިޔާސީ އިންތިހާބާ މަޖިލީސް އިންތިހާބާ އެއްކޮށްލީމަ ނޫނީ އެކަން ނުވަނީތޯ؟ އެއްގޮތަކަށް އެހެން އަޅުގަނޑަކީ މީގެ ކުރިން އިލެކްޝަން ކޮމިޝަނުގަ މަސައްކަތް ކުރި ޒުވާނެއް. އެހެންމަ އަޅުގަނޑަށްވެސް ވަރަށް ސާފު އެބޭފުޅުން ކައުންސިލް އިންތިހާބަކަށް ކުރާ ހަރަދު އެތައް ގުނައެއް ބޮޑުކަން. އެހެންވީމަ، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބާ މަޖިލީހުގެ އިންތިހާބު އެއްކޮށްލައްވަންޏާ އެއްކޮށްލައްވަންވީ. އެއީ އެއް ދާއިރާތަކެއްގަ ބާއްވާ އިންތިހާބެއް. އަތޮޅު ފެންވަރުގަ ރަށު ފެންވަރުގަ ވިސްނާ ކަމެއް. އެ ވިސްނުމަކުން ވިސްނާ ދެ އިންތިހާބު އެއްކޮށްލީމަ އަޅުގަނޑުމެންގެ މައްސަލައެއް ނެތް. އެކަން ކުރައްވާކަށް ނުކެރޭނެ ސަރުކާރަކަށް. މިއުޅެނީކީ ހަރަދު ކުޑަކުރާކަށް ނޫން. އެހެންވީމަ އެކަން ނުކުރައްވާނެ. އެބޭފުޅުން ބޭނުންވަނީ އެހެން މަގްސަދެއް ހާސިލު ކުރަން ރިޔާސީ އިންތިހާބު ވަގަށް ނަގަން. އެ ރިޔާސީ އިންތިހާބުގެ ނަތީޖާއަށް ނުފޫޒު ފޯރުވަން ވެގެން މި އިންތިހާބުތައް އެއްކޮށްލަން މިއުޅެނީ. އެނޫން އިތުރު އެއްވެސް ކަމަކު ނޫން. އަޅުގަނޑުމެން ތަރައްގީ ބޭނުން ވާ ކަމަށް ވާނަމަ އިންތިހާބުތައް އެއްކޮށްލުމާ ދުރަށް ދާން ޖެހެނީ. އެހެންމަ އަޅުގަނޑުގެ ތާއީދު އޮތީ އިންތިހާބުތައް އެއްކޮށްލަން ނުފެންނަ ފަޅީގަ. ވަރަށް ސާފުކޮށް އަޅުގަނޑު މިކަން ހަމަ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ސާފުކޮށްދޭން ބޭނުން. އެއްވެސް ސިޔާސީ ފިކުރެއް އޮތީތީކީ ނޫން އިންތިހާބުތައް އެއްކޮށްލުމާ އަޅުގަނޑު ދެކޮޅުވީކީ. އަޅުގަނޑު ވިސްނީ އަޅުގަނޑުގެ ހަމަ ބުއްދިން އަޅުގަނޑު އަމިއްލައަށް ވިސްނާ ފިކުރުކޮށްފަ ދިވެހި ރާއްޖޭގެ ކުރީގެ ރައީސުންނާ ކުރީގެ ވެރިންނާ ފުންނާބު އުސް ތައުލީމީ ބޭފުޅުންނާ ވިދާޅުވި ބަސްތައް އަޅުގަނޑު މިދިޔައީ ދިރާސާ ކުރަމުން. އަޅުގަނޑުގެ އަމިއްލަ ސިކުނޑިން އަޅުގަނޑު އަމިއްލަ ޒަމީރު ގަބޫލުކުރާ ގޮތް އަޅުގަނޑު މި ހާމަކުރަނީ. އަޅުގަނޑުމެންގެ ލޮލަށް ފެނި ހާމަވަމުންދާ ހަގީގަތް ކުޑަ ގޮތަކަށް ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން އަޅުގަނޑު ކިޔާލަދޭނަން. ޕްރޮޖެކްޓުތައް މި ރަށްރަށުގެ އިއުލާނު ކުރަނީ ރިޔާސީ އިންތިހާބަށް. މި ރަށުގެ މަގު ހަދާދޭނަމޭ، މި ރަށުގެ ފްލެޓު އަޅާދޭނަމޭ، ހެލްތް ސެންޓަރު ބޮޑުކޮށްދޭނަމޭ، ސްކޫލްގެ މަލްޓިޕާޕޯސް ހޯލް އަޅާދޭނަމޭ، މިރަށުގެ ބަނދަރު ބޮޑުކޮށްދޭނަމޭ ވިދާޅުވީ ރިޔާސީ އިންތިހާބުގަ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި އިންތިހާބު ބޯމަތިވާން ފެށީމަ މިރަށަށް ވަޑައިގެން ބަނދަރު މަސައްކަތާ، ސްކޫލްގެ މަލްޓިޕާޕޯސް ހޯލް މަސައްކަތާ، ޔޫތު ސެންޓަރާ، ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަން މަސައްކަތުގެ އެގްރީމެންޓްތަކުގަ ސޮއިކުރީ، މަޖިލިސް އިންތިހާބަށް ދޮންކުރި ދޮންކުރުމަށް ފަހުގަ. އަދި މިބުނި ޕްރޮޖެކްޓްތަކުގެ އަމަލީ މަސައްކަތް ދަތްގަނޑު ހާކާލުމާ، ފައުންޑޭޝަން ދަމާލުމާ، ތަނބުތަކުގަ ހޭކިލުން ކުރިއަށްދާން މި ފެށީ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަށް. ބަރަވެލި ދުވެލީގައި ދާ ޕްރޮޖެކްޓްތައް ނިންމާނީ އަންނަ ރިޔާސީ އިންތިހާބަށް. މިއިން އެއްވެސް އިންތިހާބެއް އެއްކޮށްލާފިއްޔާ ކާކަށްތޯ މި ގެއްލުން މިވީ؟ އަޅުގަނޑުމެން ރައްޔިތުންނަށޭ. އަޅުގަނޑުމެން މި ކުޑަ އާބާދީގަ މި ދިރިއުޅޭ، ރާއްޖެ ތެރޭގަ މި ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށް ވާނެ ގެއްލުން. އިންތިހާބުތައް މަދުކޮށްލާފަ، ރާއްޖެ ތެރޭގެ ރައްޔިތުންގެ އަނގައިގަ ޓޭޕު އަޅުވާފަ، އެބޭފުޅުން މާލެ ތަރައްގީ ކުރީމަ، އަޅުގަނޑުމެން ބުނާ ބަސް އަހާނެ ވެރިޔަކު ނޯންނާނެ. އަޅުގަނޑުމެންގެ ބަސް އަހާކަށް އަންނާނެ ވެރިޔަކު ވެސް ނުހުންނާނެ. މި ރަށްރަށަށް އެބޭފުޅުން ވަޑައިގަންނަވަނީ އިންތިހާބުތަކަށް. އިންތިހާބުތަކުގެ ކާމިޔާބީ ހޯދަން ވެގެން މި ރަށްރަށަށް ވަޑައިގެން އަޑުއެއްސެވީ. އެހެން އެއްވެސް ބޭނުމަކު ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އިންތިހާބުތައް އެއްކޮށްލުމަށް ނޫނެކޭ ބުނަން. ވަރަށް، ވަރަށް، ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން ޖެހޭ ނޫނެކޭ ބުނަން. ކުރިއަށް މިއޮތީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ ވޯޓުލުމާ ދޭތެރޭގަ. އަޅުގަނޑު ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކުގަ ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުންގެ އަރިހުން އެދެން ވަރަށް ފުންކޮށް ވިސްނަން. މި އިންތިހާބުގަ ތިބޭފުޅުން ޖައްސަވާ ފާހަގަ ވެގެންދާނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ މުސްތަގުބަލަށް ނިންމާ ނިންމުމަކަށް. އެއްގޮތަކަށް އެ ނުވާނެ މި ސަރުކާރު ކުރިއަށްދާނީ ކިހިނެއްތޯ ނިންމާ ނިންމުމަކަށް. އެ ވެގެންދާނީ ތިޔަ ލޮބުވެތި ރައްޔިތުން މިރަށް ގެންދަން ބޭނުންވާ މިސްރާބު ކަނޑައަޅާ ފާހަގަޔަކަށް. ތިޔަ ލޮބުވެތި ރައްޔިތުން ދެ ނަންބަރުގަ އަޅުގަނޑުގެ ނަމާ ދިމާލުގަ ފާހަގަ ޖައްސަވާފި ކަމަށް ވާނަމަ، ތިބޭފުޅުން މާދަމާ އުފާކުރައްވާނެ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ހުށައެޅީ ވަށާ ޖެހޭ މެނިފެސްޓޯއެއް. އަޅުގަނޑު ހަމަ މިރޭގެ ވާހަކަ ކުރުކޮށްލަމުން ފާހަގަކޮށްލަން ބޭނުން، އެއްވެސް ބޭފުޅަކު ވޯޓު ކަރުދާހުގެ އެއްވެސް ތާކު ރަސްކެއް ނުޖެއްސެވުމަށް. ނޫނިއްޔާ ނޫނެކޭ ބުނަން ބޭނުންވާ މީހާވެސް ޖަހަންވާނީ ފާހަގަ. ރަސްކެއް ޖަހާފި ކަރުދާހެއް އެއީ ބާތިލް ކަރުދާހެއް. ފެންނަ ނުފެންނަ ވޯޓުގަ ދެ އިންތިހާބު އެއްކޮށްލަން ފެނޭތޯ ނުފެނޭތޯ މިއޮންނަނީ ސުވާލުކޮށްފަ. ފުރަތަމަ އިންނާނީ އާނއެކޭ، ދެވަނަ ގޮޅީގަ އިންނާނީ ނޫނެކޭ. އެއްކަލަ ނޫނެކޭ ގޮޅިޔާ ދިމާލުގަ ޖައްސަވާނީ ފާހަގަ. އާނއެކޭ އިންނަ ގޮޅީގަ ފާހަގަ ޖެހީމަ މާނަޔަކީ ދެ އިންތިހާބު އެއްކޮށްލާ ނިންމުމަށް ތާއީދު ކުރަމޭ. ނޫނެކޭ ގޮޅީގަ ފާހަގަ ޖެހީމަ މާނަޔަކީ ދެ އިންތިހާބު އެއްކޮށްލުމަކަށް ތިޔަ ލޮބުވެތި ރައްޔިތު މީހާޔަކަށް ނުފެނެޔޭ. އެކަމަކަށް ތާއީދެއް ނުކުރަމޭ. އެހެންވީމަ، މިރަށުގެ ތަރައްގީއަށްޓަކާ، މިރަށުގެ ތައުލީމީ ޖީލެއް ބިނާކުރުމަށްޓަކާ، މިރަށުގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށްޓަކާ، މިރަށް ހިތްގައިމު ކުރުމަށްޓަކާ، މިރަށުގެ ޒުވާން ޖީލަށް އާމްދަނީ ލިބޭނެ މަގު ތަނަވަސްކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެން މިއެދެނީ އަންނަ ހޮނިހިރުދުވަހު ބާއްވާ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގަ މިނިވަން ކެނޑިޑޭޓް، ދެ ނަންބަރު ކެނޑިޑޭޓް އަޅުގަނޑަށް ވޯޓު ދެއްވުމަށް. އަޅުގަނޑު ހަމަ ޔަގީންކުރަން ތިބޭފުޅުން، އެބޭފުޅުން އިދިކޮޅު ފަރާތްތަކުން އެ ފަތުރާ ފިތުނައިގަ ނުޖެހި، ވަރަށް ސާބިތުކަމާއެކު ތިއްބަވާނެ ކަމަށް. ތަފާތު ދޮގުތައް ހެއްދެވިއެއްކަމަކު، އަޅުގަނޑުމެންނަށް އެ ކަންކަން ވަރަށް ސާފު. ވަރަށް ބޮޑެތި ދޮގު ހަދަނީ. ވަރަށް، ވަރަށް ބޮޑެތި ދޮގު ހަދަނީ. ވަޒީފާތަކާ ގުޅިގެން ދިން އަނިޔާޔާ ގުޅޭގޮތުން ވެސް ކަނޑައެޅިގެން ހައްދަވަމުން ގެންދަވަނީ ދޮގު. ވަރަށް، ވަރަށް ބޮޑެތި އޮޅުވާލުންތަކެއް އޮޅުވާލަނީ. ރޭ ދުވާލެއް ބެލުމެއް ނެތި، ފިތުނާގެ އަލިފާނުން ވާނެ ހަމަ އެއްވެސް ކަމެއް ނޯންނާނެ އިރާދަކުރެއްވިއްޔާ. މިރަށުގެ ލޮބުވެތި ރައްޔިތުން ތިބީ ވާދަވެރިންނަށް ފުރުސަތު ދޭ ގޮތަކަށް ނޫން. އެބޭފުޅުންގެ ހީލަތްތެރި ވާހަކަތަކުގަ ޖެހޭ ގޮތަކަށް ނޫން. މިރަށުގެ ލޮބުވެތި ރައްޔިތުން ތި އެދޭ ހެޔޮ ބަދަލު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ގެނެސްދޭނަން. ތިޔަ ލޮބުވެތި ރައްޔިތުން ހޮނިހިރު ދުވަހު ހެނދުނު ވަޑައިގެން ފާހަގަ ޖެއްސެވުމަށް ތައްޔާރުވެލައްވާ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ތިބޭފުޅުން ވޯޓުލާން އޮތް ތަން ސާފުކޮށްލާ އެކަމަށް ތައްޔާރުވެލެއްވުމަށް. އެއްވެސް އެހީތެރިކަމަށް ބޭނުންވާ ކަމަށް ވާ ނަމަ، އަޅުގަނޑުމެންނަށް މުއާމަލާތް ކޮށްލީމަ އަޅުގަނޑުމެން އެ ދޭންޖެހޭ އެހީތެރިކަމަކާ އެއްބާރުލުން އަޅުގަނޑުމެން ވެސް ދޭނަން. އެހެންމަ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ގޮތް ނިންމުމަށް ދޫކޮށްލަމުން މިރޭގެ މި ބައްދަލުވުން ކުރުކޮށްލަން. ތިޔަ ދެއްވި އަގުހުރި ވަގުތުކޮޅަށްޓަކާ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކުރިނބީގެ ކުރިމަގު ބިނާ ކުރުމަށް މިނިވަން ކެނޑިޑޭޓް އަލީ ވިސާމް ހޮވަމާ. ދިރުވަން މި ރަށުގަ އުފާވެރިކަން، ކުރިނބީ ރައްޔިތުންނޭ ވިސާމް ހޮވަމާ.